ผ่านไป 24 ชั่วโมง ยอดวิวพุ่งเกินคาด ทีแรกคิดว่า 1 มื้อน่าจะทะลุ 10,000 แต่ตอนนี้ฟาดเข้าไปแล้วหลายหมื่นวิว เพลงใหม่อาอายคนโสดโมดเป็นตาฮัก สวัสดีสบายดี FC แฟนคลับน้องอาอาย สกุณาพร ลูกสาวของบอสนก พงศกร แห่งวงเสียงวิหค สบายดี FC ของน้องอาอายทั้งสองฟากฝั่งแม่น้ำของ บ่ว่าจะอยู่ทางฝั่งลาวฝั่งไทยเนาะ มาพบมาพ้อกันคลิปนี้ พวกเฮาไปติดตามการเคลื่อนไหว การปล่อยเพลงใหม่ของอาอาย สกุณาพร ลูกสาวของพ่อนก พงศกร ที่ปล่อยมื้อวานนี้ตอน 9 โมงเช้า ทีแรกกะคิดว่าน่าจะอยู่ราวๆ ประมาณ 10,000 กว่าวิว 24 ชั่วโมง แต่ว่าท่านผู้ชม แต่ว่ามันบ่เป็นคือที่พวกเฮาคาดเดาเอาไว้ คือกระแสดีมาแฮงเกินคาดในรูปแบบของอาอายนะ คนอื่นอาจจะ 1 วัน 100,000 วิว 1 ชั่วโมง 100,000 วิว อันนั้นเป็นเรื่องของคนอื่นเขา แต่สำหรับครอบครัวเสียงวิหค สำหรับตัวน้องอาอายแล้ว 1 มื้อยอดวิวทะลุหลายหมื่นขนาดนี้ มันก็ถือว่าเฮามาไกลเกินฝัน เฮามาไวพอสมควรสำหรับตัวศิลปินอายุรุ่นราวคราวนี้ ท่านผู้ชม กับกระแสโด่งดังระดับส่ำนี้ มันจึงก่อให้เกิดคลิปนี้ขึ้นมานั่นเองท่านผู้ชมเนาะ เนี่ย ปัจจุบันนี้อยู่ทางหน้าบ้านนี่ก็คือ 32,686 วิว และหลังบ้านน่าจะอยู่ในราวๆ ประมาณ 35,000 ถึง 36,000 37,000 ไปแล้ว ท่านผู้ชม อันนี้นี่ยอดวิวมันกระเตื้องไวขนาดนี้นี่ มันก็เกิดขึ้นหลายปัจจัย อันปัจจัยที่หนึ่ง FC แฟนคลับทางฝั่งไทยพากันผลักดันสนับสนุน ปัจจัยที่สองก็ FC ต่างแดน หนึ่งในนั้นก็พี่น้องทั้งชาวลาวอยู่ในนครหลวงเวียงจันทน์ ก็ฮู้จักอาอายหลายขึ้นกว่าเก่า ฮู้จักเสียงวิหค ฮู้จักนก พงศกร หลายขึ้นกว่าเก่า FC แฟนคลับบางคนบางท่านใช้โทรศัพท์มือถือสองสามหน่วย เพื่อเอามาปั่นวิวให้กับอาอาย เบิ่งตัวนี้แล้วก็มาเบิ่งตัวนี้ เบิ่งตัวนี้แล้วก็มาเบิ่งตัวนี้ สลับไปสลับมา สลับไปสลับมา แล้วก็พากันไปถล่มคอมเมนต์ ปัจจุบันนี้คอมเมนต์ซัดเข้าไปแล้ว 2,000 กว่าคอมเมนต์ ป๊าดโถ เนาะ 1 มื้อเต็ม 30,000 คันว่า 2 มื้อนี่อย่างบ่ได้ก็สิอยู่ในราวๆ ประมาณ 50,000 2 มื้อประมาณ 50,000 เอา 4 มื้อ อาทิตย์หนึ่งก็น่าจะทะลุแสน ก็คาดว่าเพลงนี้นะ น่าจะมุ่งหน้าเดินทางเข้าไปหาล้านวิว อีกบ่กี่เท่าใดเดือนนะ ตามที่ข้อยว่าซะ ท่านผู้ชม FC แฟนคลับเนาะ ด้วยความว่ามันเป็น เขาเอิ้นว่าเป็นแนวเพลงใหม่ เติมเพิ่มความสดใสเข้ามาตื่ม ท่านผู้ชม เพราะที่ผ่านมานี่ อาอาย สกุณาพรนี่ก็จะฮ้องเพลงฮัก เพลงหมอลำเป็นหลัก แต่ว่ามาครั้งนี้มันฮ้องเพลงค่อนข้างว่าแหวกแปลกแนว ต่างจากเมื่อก่อน มันก็เลยเฮ็ดให้กระแสสังคมรู้สึกตื่นเต้น แล้วก็อยากเห็น มีความสนใจ อยากเข้ามาเบิ่งในรูปแบบโหมดใหม่นี่เนี่ย ท่านผู้ชมเนาะ เดี๋ยวไปเบิ่งคอมเมนต์ ป๊าดโถ โถ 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 บ่ให้เว้าเลยทุกคนเอ้ย คอมเมนต์ 2,000 สิอ่านได้ไหววะ แต่ว่าก่อนจะไปฟังคอมเมนต์นี่ อยากให้ทุกคนเห็นตัวนี้ก่อน หลักฐานต้นโต FC แฟนคลับเฮ็ดขนาดนี้ อันนี้เป็นเพียงแต่ FC แฟนคลับท่านเดียว คนเดียวเท่านั้น โทรศัพท์มือถือสองเครื่อง เปิดทั้งสองเครื่องเลย เปิดไปกะอาจจะบ่ได้เบิ่งดอก ให้มากินข้าวไปแล้วก็เปิดไป ท่านผู้ชม กดไลค์กดแชร์ไป โอ้ เพิ่นก็เขียนว่า เย่เย่ ว่าซั่นเด้ เลิกงานภารกิจต่อไปปั่นวิวให้ลูกสาวกันต่อเลยจ้า ว่าซั่น คนโสดในโหมดตาฮัก โอ้ย ท่านผู้ชม FC แฟนคลับเอ้ย เฮ็ดกันถึงขนาดนี้พุ้นน่ะ FC ของอาอาย สกุณาพร ลูกสาวของบอสนก พงศกร คือว่าแหละ เขาได้ฮักแล้วเขาก็ฮักแบบบ่มีข้อแม้ ฮักแบบ เขาเอิ้นว่าฮักแบบบ่มืนหูบ่มืนตาพู้นแหละท่านผู้ชม คือเฮาได้ติดผู้ใดก็ได้ติดคือนั้น วงการหมอลำนี่มันเปรียบเสมือนยาเสพติดชนิดหนึ่งแหม วงการหมอลำน่ะ มันติดกันละติดงอมแงมเด้ คันมื้อหนึ่งนี่ บ่ว่ามื้อหนึ่ง ชั่วโมงหนึ่งนี่ คันบ่เห็นการเคลื่อนไหว มันอยู่บ่ได้เลย มันนอนบ่ได้ นอนบ่หลับท่านผู้ชม มันอยู่บ่ได้ อยู่บ่ได้ มันต้องได้เคลียร์โทรศัพท์ อันได้เคลียร์โทรศัพท์ พอเห็นหน้าคลิปเก่าข่าวเก่า ก็ยังดีใจเด้ บ่จำเป็นต้องเป็นคลิปใหม่ข่าวใหม่ อันนี้คือเรื่องราวมหัศจรรย์ที่มันเกิดขึ้นกับวงการหมอลำท่านผู้ชม เขาก็ว่าแล้ว ไผบ่เคยเข้าติดตามหมอลำ อย่าสู่เข้ามาติดตามเนาะ หลายคนห้ามได๋ หลายคนห้ามอย่าเข้ามาติดตามเลยเถาะ ถ้าเจ้าหากว่าย่างก้าวเข้ามาติดตามหมอลำ เดี๋ยวเจ้าจะฮู้สึกเนาะ เดี๋ยวเจ้าจะฮู้สึก เจ้าจะติดมันงอมแงมแบบที่เจ้าออกมันบ่ได้ มันเป็นลักษณะนั้นแท้ใด ทุกคนเอ้ย เดี๋ยวไปอ่านคำคิดคำเห็นก่อน ท่านผู้ชมเอ้ย นี่ มาเบิ่งความคิดเห็น 2,000 มื้อวานนี่นะ ตอนข้อยเฮ็ดคลิปเฮ็ดข่าวนะ คอมเมนต์มีแต่ประมาณ 900 กว่าคอมเมนต์ และตอนนั้นอยู่ 4,000 กว่าวิว แล้วบ่คิดบ่ฝันว่า 24 ชั่วโมงที่ผ่านมานี่ มันทะลุมา 30,000 กว่าวิวแหมทุกคน คอมเมนต์นี่บอกว่า น้องเป็นคนโสดอยู่ในโหมดเป็นตาฮักแท้น้อ ว่าซั่นเด้ จังหวะดี เพลงเพราะ คนฮ้องตาฮัก ว่าซั่นเด้ เสียงสูงแต่ใสแจ๋ว ตาฮัก ตาฮัก ว่าซั่นเด้ คนโสดโหมดตาฮัก 17 เดือน 2 ว่าซั่นเด้ 69 ให้ติดหนึ่งในมาแรงนะคะ ว่าซั่น ตอนนี้อยู่ในระดับใดนี่บ่ฮู้เลย บ่ได้อัปเดตเนาะ เพลงนี้เพราะมากอีหล่าลูกจ๋า ว่าซั่นเด้ ก็มีคนมาตอบว่า อย่าใส่รูปหัวใจ หรือรูปอื่นเข้ามาในคอมเมนต์นะคะ ยอดวิวน้องจะขึ้นช้า บ่ต้องใส่ ห้ามใส่รูปหัวใจหรือรูปสัญลักษณ์ใดๆ เด้อ ยอดวิวจะบ่ขึ้น ข้อยหากะฮู้เนาะทุกคนเอ้ย เพลงมันเป็นอันนี้บ่ หรือว่าคลิปธรรมดาก็เป็นคือกันวะ ปังๆ จ้า เพลงเพราะดีค่ะ ขอให้ปังๆ ว่าซั่นเด้ FC แฟนคลับ 2,000 คอมเมนต์ ข้อยอ่านบ่หวั่นบ่ไหวดอก เอามาให้ฮู้จักกันส่ำนี้ก็แล้วเนาะ ท่านผู้ชม ข้อยก็หวังว่าอีก 24 ชั่วโมงข้างหน้า ยอดวิวมันจะขึ้นเท่าโต หรือว่าหลายกว่านั้น ปั่นไปเรื่อยๆ จัก 4 มื้อให้มันได้แสนซะ ท่านผู้ชม เดี๋ยวเฮามาลุ้นกันอีก 2-3 มื้อ ยอดวิวจะเป็นแนวใดเนาะ มาวัดขุมกำลังฐาน FC แฟนคลับ อาอายฮักอาอายแท้หรือบ่ เฮามาเบิ่งในเพลงนี้กันอีก 2-3 วัน สำหรับคลิปนี้น่าจะลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี